ลง กดลงค่ะ นี่ค่ะ แล้วเฮาก็ต้มให้มันสุก ลูกผู้ชายมันก็มีบางแน่ คนจังบ่หวัง เขาสิเอิ้น ใส่ผงชูรสกับผักอีตู่กับเกลือครับ สามอย่าง หอม ผักข่านี่บ่ต้องสืบเลยครับ ผักขี้เหล็กนี่ก็ไปหาเก็บเอานำหนทางค่ะ อายห่วยๆ แกงผักขี้เหล็กแนะนำกินตอนฮ้อนๆ สวัสดีจ้า สวัสดีจ้า สวัสดีเด้อพี่น้อง ครัววุ่นวาย ครัวป้าน้อยค่ะ นี่ทรายกับแม่ปางเพิ่งไปเก็บผักขี้เหล็กมาค่ะ เอาสิอ่อมใส่หยัง เก็บตามสายทางจากบ้านคำกังไปบ้านเหล่าใหญ่ค่ะ คันผู้ใดอยู่ทางนี้ก็ไปหาเก็บเด้อค่ะ กำลังงาม งามบ่ล่ะ บ่แม่นดอกค่ะ ไปบ่ทัน พี่น้องเก็บก่อน ตอนนี้แม่ปางก็กำลังแบบว่าเลือกคัดสรรเอาแต่ยอดอ่อนใบอ่อนเนาะค่ะ สิเอาไปต้ม นี่คือผักขี้เหล็กนะคะ ภาษากลางก็เอิ้นผักขี้เหล็กคือกันละมั้ง นี่ค่ะ นี่เฮาบ่ต้องเอาเด้อพี่น้อง ผักขี้เหล็กขาว อันนี้ทรายเก็บค่ะ บ่เอา เห็นมันงามกะบ่ แอดมินตั้มสวัสดีค่ะ สวัสดีครับ เป็นหยังเนาะค่ะ สิเฮ็ดทำความสะอาดครับ โอ้ ดีเลยค่ะ ดีเลย เดี๋ยวให้แม่ปางเลือกกันเด้อค่ะ ก็ได้อยู่เนาะ เฮาใส่ นั่น หมดแต๊บเอา เพราะว่าพ่อน้อยลาวสิบอกว่า บ่ต้องเฮ็ดเอเล่คือผู้ไทยเด้อ เฒ่าแล้วว่ะ มื้อนี้สิเฮ็ดเองต้มเองค่ะ น้ำแรก เดี๋ยวค่ะ วิธีการต้ม เฮาก็สิต้มน้ำไว้เดือดๆ เลยค่ะ น้ำแรก แล้วก็เอาผักขี้เหล็กลงไป เป็นน้ำแรก จากนั้นเฮาสิบ่คนเด้อค่ะ เฮาสิเอาทัพพีแบบหยิกๆ ลง กดลงค่ะ นี่ค่ะ แล้วเฮาก็ต้มให้มันสุก น้ำขมมันออก ให้น้ำขมมันออกแล้ว เฮาก็ตักใส่น้ำเย็น เดี๋ยวก็ต้มใหม่ สามน้ำ คันผู้ใดมักจืดคักเอาสามน้ำค่ะ หรือว่าไผมักขมอำลำเอาสองน้ำเด้อค่ะเด้อ นี่เฮ็ดจั่งซี้ มันจะบ่มุ่น มันจะเป็นใบสวยงามค่ะ โอ้ มื้อนี้หลานจอมมาครับ มาฝากเงินครับ นี่ เสี่ยจอมของเฮาครับ บ่ขนาดนั้นเนาะ เอ้ย เพิ่นเฮ็ดงาน เพิ่นมีเงินมาฝากนำเอื้อยทรายครับผม แม่นครับ ได้หยัง แม่ปางเอากล้วยบวชชีครับ อ๋อ ขอบคุณครับ ไป อ่อมผักขี้เหล็กนะปู่ อ่อมผักขี้เหล็กครับพ่อน้อย เมนูมื้อแลงอ่อมผักขี้เหล็ก เออ ครับ แกงผักขี้เหล็ก ครับผม ครับ ผู้ปาดขาคอครับผม สวัสดีครับพี่น้อง กำลังฟาดตีนโง่อยู่ครับนี่ ว่าละอ่อมใส่ผักขี้เหล็ก มันก็ได้เป่งหนึ่งแล้วล่ะ ซื้อมาสองตีนครับ ตีนพอดี เป็นตาแซ่บเลย มื้อนี้แมวตอนใหญ่ไปเลยบ่ลูก โอ้ แม่ค้าเพิ่นก็ต้มได้งามอยู่เลยเนาะ เปื่อยแล้วเด้อพี่น้องนี่ เปื่อยพอดีกินละ บัดนี้ก็ละค่อยลืบค่อยเหลาเอา หม่องแซ่บกว่าหมู่เด้อพี่น้องมึงนะ ติดมันจักหน่อย โอ้ สุดยอด สองก่อนเด้อพี่น้องบาดนี้ ก็ต้อง คันลงถือสองมันก็ย้วยโลดเด้ บ้า ตีนละจักบาทนี่ครับทราย อันนี้ตีนน้อยตัวลูก พ่อไปซื้อมื้อนี้ไปกับยายปาง คันให้ตำเดาประมาณ 50 บาทบ่ครับพ่อ มีถือลูก แพงกว่านั้นจักหน่อย อ๋อ 65 บาทครับพ่อ ตีนละ 70 ลูก แต่ว่ามีได้ต่อได้ เราลดเธออัน 130 ถือตีนเลย 65 คือตำว่า เพราะมีเคยต่อเรา เราลดเธอประจำ เราจำหน้าได้ ลางเทื่อก็ไปเอาหางนำ ลางเทื่อก็เอาตีนโง่มาเอ็ดเสื้ออ่อมผักขี้เหล็ก เอ็ดจุแจ่วขมก็แซ่บเด้อพี่น้อง ตีนโง่นี่ เพราะว่าเพิ่นต้มไว้เปื่อยเรียบร้อย ซอยก่อนเด้อพี่น้องบาดนี้ ลูกสาวว่าอย่าเอาตอนใหญ่เลยได้พ่อมื้อนี้ แบบสดง่ายๆ ไปนำผักขี้เหล็ก บ้า คือเป็นตาแซ่บเท่า KKU เลิฟ สวัสดีนะจ้า มาค่ะ สิแกงผักขี้เหล็กสู่กิน ศิษย์เก่าขอนแก่นนะครับพี่น้อง ผู้ใดเป็นศิษย์เก่าขอนแก่นก็ทักทายเข้ามาได้เด้อครับ เบิ่ง ศิษย์เก่าหลายปีแล้วนะคะ ใส่มะขิดเข้าไปครับผม ใส่พริกแห้งเด้อค่ะ มันจั่งหอม มาคิดแห้ง ความเผ็ดก็ตามใจชอบเลย เผ็ดไปนี่เฮา มาเลย เดี๋ยวมาแล้วครับ เนาะ มาเลย พ่อกระเทิงครับ มาแล้วจ้า แจ่วปลาร้าแมงดาพ่อน้อยซอยเดิม รสชาติอีสานบ้านเฮา ใส่แมงดาตัวเป็นๆ หอมๆ ซื้อติดบ้านไว้ กินข้าวแซ่บขึ้นแท้แน่นอน สนใจสินค้า แอดไลน์เข้ามาได้เลยเด้อจ้า โอ้ เป็นตาแม่หายเถอะ ความเผ็ด แบบ อีแม่เราสิเผ็ดเกินไปบ่ เอาอยู่ให้เรานะ ผู้ใดอันหัวหอมแดง ผู้ใดอยากตำก็ตำพร้อมพริกก็ได้เด้อค่ะ แต่ว่าซายมักแบบซอยจอกๆ แกกๆ จั่งซี้ แล้วก็ซดกิน แล้วก็มีตะไคร้ทุบค่ะ มื้อนี้บ่มีบักแข้งค่ะ ขาดบักแข้ง บักแห้ง บางบ้านก็จะใส่ข้าวเบือเด้อค่ะ แต่ว่าบ้านซายน่ะบ่ได้ใส่เด้อ ใส่มา เบิ่งท่านี่ ต้มผักขี้เหล็กที่ซายต้มไว้กับแม่ปางนี่ค่ะ เป็นใบ เป็นใบค่ะ พลังใบ บ่มุ่นแน่นอนค่ะ เอาหลายบ่ได้เด้ เหลืองเด้ พี่บีมเหลือง เดี๋ยวซายจะปรุงหม้อถ่าค่ะ เราไปหลบนะลูก มันแดดร้อน มันเมื่อย ขึ้นมาแล้วแม่ อ๋อ มื้อนี้เพิ่นหยุดงานจ้ะ มื้อนี้ร้านบ่เปิด ค่ะ อ่ะ ใส่เกลือค่ะ แล้วก็ใส่ผงชูรสค่ะ อันนี้คือ เดี๋ยวรอพ่อซอยอันตีนวัวเสร็จก็สิเอามาใส่พร้อมกันเลย เพื่อไม่เป็นการเสียเวลา ตัวคือหมอลำ นับจากนี้ไป ทางทีมงาน พ่อก็บอกว่าสิเปิดเวทีนะจ๊ะ นี่ พ่อเราก็อยากเบิ่งหมอลำพี่น้องเอ้ย เปิดไฟแสงสีเถิงอ้วน ตั้งแต่มีโควิดมาก็บ่ได้เบิ่งหมอลำจักเทื่อ บ่มีดอก มีแต่หมอลำซิ่งลูกสมัยนี้ นี่ค่ะ น้ำปลาแดกนัวๆ ตวงๆ ไปเลยค่ะ แต่ก่อนเบิ่งหมอลำนี่ จักต้องไปเบิ่งหยัง ไปเบิ่งแต่แดนเซอร์ครับ แต่ว่าพอใหญ่ขึ้นมาเต้นๆ ก็ไปเต้นไปหยังก็ม่วนนำเขาอยู่ คันมีหมู่ก็แม่นอยู่แล้ว ไปเต้นผู้เดียวก็ แต่ว่าเดี๋ยวนี้ก็ เอาทีเล็กแล้วบ่เห็นว่าหาหมู่ แม่เอาไป ที่โปมอยู่ไสล่ะแม่ แม่ไปเอามาใส่เหมือนกัน ใส่มะขั่วแม่ยาย เจ้าก็ฟ้าสีข้ามก็เนาะดัง มันก็คนให้ทุกอย่างมันเข้ากันค่ะ เอ้า พ่อครับ ฟ้าสีข้ามนี่ ไอ้ต้นเด้ครับพ่อ อันผู้ที่เพิ่นเป็นแอดมินช่องพ่อปอมครับ เพิ่นเป็นลูกชายเลยเด้ครับพ่อ บ่ ครับพ่อ อันหมอลำดังเมืองสารคามเลย แม่นครับ ลาวเป็นลูกชาย แต่ก็เว้ากำลำดูอยู่เด้ครับผม โอ้ พ่อฟังประจำ แม่นบ่ครับพ่อ นั่นล่ะ เปิดนำวิทยุ ยามเกี่ยวข้าวยามอะไรก็ฟังเป็นช่วงเป็นตอน โอ้ ม่วนพี่น้องเอ้ย ของฟ้าสีข้ามนี่บ่ครับพ่อ แม่น แต่เฮือนต้นเพิ่นว่าเสลิดอะ เพิ่นลำเฮือนต้นว่าเสลิดเนาะก่อนหนึ่ง ประดับสีเอ้ย พี่บ่เคยจะเลี้ยวเที่ยวทางเนาะสองแง่ ลูกผู้ชายมันก็มีบางแน่ คนจังบ่ว่า เขาสิเอิ้นว่ากระเทย ว่ามันเป็นลำไปซะนี่ละ พ่อก็จื่อได้ส่ำนี้แหละ ของฟ้าสีข้ามสวัสดีครับพ่อ แม่น เพราะว่ามันฟ้าสีข้ามนี่แหละ ครับ ผู้ใดสิฟังลำแต่ก่อนเก่าให้ฟังปีใดก็ได้ เอาพ่อร้องแต่ก่อนนี่บ่ครับ เออ คันเกี่ยวข้าวเมื่อยๆ เพิ่นก็สิร้องให้แม่ฟัง ประดับสี กับประดับสีคือเก่าหั่นละ ฟ้อนเดียวนี่ละ ตอนที่แรกนั่น ผู้ใดก็เฒ่า สิมาให้เจ้าลำอันเจ็บเต้นเจ็บโตนนะ โอ้ อันอีหยังวะ บ้านหนองปลาเลิน เออ ใช่ จื่อได้บ่ หมอลำลาน ยามหมอลำ อ้ายนั่นเด้ มาเขียนกลอนลำให้พ่อนะ ก็เลยสถิตน้อยลมหัวกุดนะ มื้อนี้ สถิตน้อยลมหัวกุด เพิ่นบ่อยากเว้า หนองปลาเลินนะ มื้อนี้ เพิ่นบ่อยากเว้านำชายเด้ ชายเห็นนี่บ่ จะมาเว้านำเพิ่นว่า แล้วลำเพื่อแต่ได้เนาะ งามเนาะ ตีนโง่น้อยๆ นี่มันใส เปื่อยบ่ล่ะเฒ่า เปื่อยดีแท้ได้ใหญ่ ยังสองตีนพอดี ที่แรกว่า โอ้ มันละได้เนื้อหลาย มันมาซอยออก ป๊าดโถ คุณนะ เบิ่งเอาพี่น้อง เต็มถาดเลยครับ ขนาดสองตีน แต่ว่าฝ่ายนี้เป็นกระดูกเด้อครับ แยกไว้เย็น แต่ว่าฝ่ายนี้นี่กินได้หมดครับนี่ ครึ่งต่อครึ่งเลย เอาสิใส่ ขาตีนวัวมาเลย ใส่ด้วยกันเลยนะจ๊ะ คนไปเลยค่ะ ข้างหม้อค่ะ ข ตั้งหม้อให้มันสุกเดือดค่ะ มันสุก ให้มันเดือด ปิดฝาหม้อบ่ครับทราย ปิดก็ได้ค่ะ สิไปสั่งแต่เพี้ยลาวก็บ่ให้แล้วเนาะ ลาวอีกก็น่าเสียดาย เพิ่นสิสั่งเพี้ยนำหมอจ่ายพุ้นนะ สั่งแต่เพี้ย บ่สั่งเนื้อว่าติครับ เอามาเฮ็ดแจ่วขมกินกับอันตีนโง่ไหมครับพี่น้อง เอาว่าโลละ 500 พอสิเอาอยู่บ่ ฮะ เพี้ย เพี้ย เอ๊ะ มันน่ะบ่ห่อจักขีดหนึ่งก็ได้ 50 บาท ใช่ ใช่ มาซื้อ พ่อลำแล้วทรายลำสู่ฟังหน่อยครับ บ่ได้ค่ะ แม่ลำได้บ่ครับ บ่ เต้นอย่างเดียวแม่น สายเต้นบ่ยาย สายเต้นเด้ข่อย โอ้ อันนี้อาหารบ่เค็ม เอาถุงมาเสิร์ฟไว้ลูก เสียงเขียดพี่น้องเอ้ย ฮ้องนำข้างบ้านครับผม ให้เฮ็ดซอยจุมันบุกง่ายเด้อยาย มันนิดหน่อย ละโคจิล้อเด้พี่น้องบาดนี้ ผู้ลาวก็ว่าจิโปมละ ผู้ไทยนะว่าจิล้อ เอ้ย ภาษากลางเพิ่นว่าเสลอละลูก จิโปมครับพ่อ บ่ จิโปมบ่ ครับ อันนี้ชูรสครับพี่น้อง มานี่เกลือครับพี่น้อง มานี่ อ่ะ ส่ำนี้ละ เดี๋ยวมันละเค็ม โอ้ เตาแก๊สพี่น้อง ทางนั้นคาอ่อมผักขี้เหล็กอยู่ ใส่เสียนอนจังไว้สักก่อน เติมน้ำนิดนึง อ่ะ ส่ำนี้ก็สุก สิรอสุกไว้อยู่แล้วครับพี่น้อง ขนมเครื่องปรุงเอาไว้ก่อน ใส่ผงชูรสกับผักอีตู่กับเกลือครับ สามอย่างนี่แหละ โอ้ มันเริ่มมันแล้วเด้อครับพี่น้อง ตามหม้อนี่ปานมันหมูครับ จะสุกแล้วเด้อครับพี่น้อง เอาแล้วละมั้งนี่เนาะ ใส่จานแล้วล่ะ อันนี้ก็หม้อของหวานเด้อครับพี่น้อง บวดสีกล้วย กล้วยบวดสี กล้วยบวดชีครับผม นี่ โคสะพะอีตูนี่หอมขนาดเด้ครับ กี่ล้อกี่โกง แต่ก็แล้วแต่ผู้มักแล้วว่าครับ ลางคนก็เสิร์ฟตะไคร้ เสิร์ฟไปเลยนำก็ได้ เสียงเดือดครับ สุกแล้วเด้อจ้ะ อันนี้เขาก็จะใส่มะขามจ้ะ แล้วก็อีตู ก็ใส่ต้นหอมค่ะ หอม ผักข่านี่บ่ต้องสืบเลยครับ หอมตำดังตึกๆ เดี๋ยวรอให้ผักข่ามันสุกจักหน่อยก่อนค่ะ ซิมก่อนเด้อพี่น้อง จางให้เค็มวะ เจ๊ปะ เจ๊ปะ คือพ่อก็ สุดยอดเลยพี่น้อง ฮะ บาดนี้ แมงไม้มาตอมไฟพี่น้องเอ้ย เอ้า มาแล้วค่ะ ยาสมุนไพร แกงผักขี้เหล็กใส่ตีนงัวแซ่บๆ ฮ้อนๆ ค่ะ ผักขี้เหล็กนี่ก็ไปหาเก็บเอานำหนทางค่ะ ข้างทาง ข้างทาง เป็นยอด เบิ่งค่ะนี่ค่ะ ผักขี้เหล็กยังเป็นยอดเป็นยอดอยู่ค่ะ บ่มุ่นแน่นอนค่ะ มาเด้อครับพี่น้อง แฟนคลับ FC ทุกหม่องทุกบ่อนครับ มากินข้าวครับ ข้าวแลง อ่อมผักขี้เหล็กมื้อนี้ โอ้ แต่แซ่บตัว เอาตรงที่เป็นผักนี่ละก่อน กินพร้อมกับเสียงเขียดค่ะ ว้าว อายห่วยๆ แกงผักขี้เหล็กแนะนำกินตอนฮ้อนๆ นะคะ ข้าวแห้งพี่น้องต้องจุ่มน้ำจักหน่อยก่อน พี่น้องสู้สมศักดิ์ อร่อยดีนะ แซ่บพี่น้อง มาเด้อครับ ต้องเป่าซะก่อนเด้ ฮ้อน เดี๋ยวกลับมา เชอรี่ กินข้าว แกงผักขี้เหล็ก มากินข้าว เพื่ออาบน้ำปุยลุยแท้ ได้เพลิน นี่ค่ะ ได้กินตรงนี้แบบว่า กินข้าวกับกล้วย หัวหอม บ่ ต้นหอม นี่เอาไว้กัน โอ้ ไว้ในเฮือนในจานนี่ น้องชายคือคำใหญ่ครับ แต่ก่อนแล้วก็ ขอเลขขอหวยบ่ ขอเลขกันผีหน้าถ้ำเวลา หวย เอาไป โอ้ยไม่นอนดีเลยขอเลขนะ ได้ตัวไหนเธอ บ่ได้ค่ะ ครบสังกะสีใส่พร้อม เอาวะ ปึ๊ก กล่องละ เอาเลยครับ เดี๋ยวกล้วยบวชชีไปตัดเห็นอยู่ในหม้อ กูก็เลยหยิบไปกินแล้ว กินถ้วย ฮะ กินแล้วมันกินถ้วยนึง ปกติ นี่ค่ะ ของโปรดค่ะ ว่าคนกินเมื่อไหร่กินแล้ว เดี๋ยวเป่าไป มันนั่งกินข้าวนะ เย้านะ นั่งกลางกัน นั่งค่ะ นี่ก็ได้ โอ้ มันเป็นน้ำข้นโค มันเป็นน้ำจิรอ จิรอ จิรอ บอก มันมันเนาะ มันเฮาน้ำ มันมันแล้วพี่น้องตอนนี้ มาหาเอง แต่ว่าเจ้าของขวดเลย เดี๋ยวอ่อนไปเอาอันองุ่นในตู้เย็นมากินก็ได้ มันแซ่บดีนะยาย มีองุ่น มีความกรอบความหอม แก้วจานองุ่นมายัง อันเธอกินข้าวแล้วก็ได้ แม่นบ่ตำพอวะ มาเอาพอ เมืองใช้ขัวกับแซ่บอยู่ บ่ นี่ก็เป็นคนโค มันนัว เป็นกินรอด หรือว่าผงชูรส หรือว่าเครื่องปรุงเนี่ยมันถึงหลายๆอย่างครับ พอใส่หยังนะ เออ แต่ผงชูรสกับเกลือสองอย่าง ใส่เกลืออย่างเดียว สามผักอีตู่ ก็ผักอีตู่ ใส่หนังใส่ผงชูรสนำครับ แซ่บดีเนาะ ผักขาอยู่ข้างหลังเลยพอเอ้ย ต้องตักออกมาไว้ แซ่บบ้าเลย ป้อนมันมาลูก เช้าเย็นนะพ่อ เห็นบ่ยะ ผักบอส ไอ้มูลอยู่ ที่กล่องอะไร ยัง มาค่ะ กินของหวานโต๊ะไข่แล้ว สายของหวานพี่น้อง คุณนะ เขาก็กินมาทั่วของหวาน หาผู้เบ้าให้เย้านะใส่ ก็เลยต้องการค่ะ คนเห็นหน้าหลวงหนาตึกสะดุ้ง ได้บ่กว่าปลา ไม่ได้ เสื้อเบ็ดให้ตึกจะลุงมัน ตึกสะดุ้ง ไม่อยากจะตึกอีก เนี่ยว่านหนูก่อนตึกอีกมันหนูก่อนห่อข้างขาดเนี่ย ได้เยอะบ่ เนี่ยปลาซิวมันจะเข้าน้ำตูนละ มันก็ยังถือ ว่ามันคือว่าได้มกหนึ่ง สองสามตัวแล้วก็นับว่าได้ทีเดียว ก็จะเลิกกินมัน เอา ที่เราก็ปลาซิว เลิกละพ่อก้อย สองสามตัว กินได้วันหนึ่งกินมันอยาก นะ จำตอนประเดะ ค่อยเสียไว้ของเจ้าด้วยค่ะ น่าแซ่บ คือยังละโนเฮาดี แนวแซ่บเลยยะ ประเดะ ของโปรดประโยชน์เยอะ มาตักเอาเด้อ เดี๋ยวอย่ากินกะ มากัน ในกระปุกในอย่างนี้เลย ของโปรดมีประโยชน์เยอะ คือปลาร้า ภาคอีสาน กินแบบบ่ลืม ไปก่อนจะเขาให้อันนั้นมัน แล้วแล้ว ไปหน้าถ้ำอยู่ ไปอยู่ หน้าถ้ำเพิ่นอ่ะ ไปผู้เดียว ถามคน เรียบร้อย เรียบร้อย ไปครับ มันแล้วตั้งแต่เหรอ เออ ขอหวย โอ้ คือหวังขึ้นมาแท้ขอ เอาวันตัวนั้นเลย หมายถึงนอนยามกลางเว็นอยู่ปะ กลางเว็นอยู่แล้ว ย่าล่ะ ย่าขอเหรอ ก็ต้องขอยามกลางคืน ไปนอนที่ไหนกลางคืนไปนอน ตลาดมันก็ต้อง ขอแม่นๆนะ บ่าวละจัดลอตเตอรี่สักใบหนึ่งแน่นๆ ถ้าถือ 6 ล้านก็สบายแล้วครับ ไปเที่ยวเนาะยังเนาะ อยากไปเที่ยวไสก็ไปเนาะ คำหายใครบ่หายดิ บอกเพิ่นแล้วว่าเฮ็ดเฮือนให้หลังหนึ่งใหญ่ๆ สำหรับคันไหน มันท่านได้ฮอด บ่จบปุ๊บปุ๊บ ทุบหลังคาปึ้งเลย เจ้าก็โดดขึ้น โดดเสียลงแลพุ่นนะ โปรดใช้วิจารณญาณในการรับชม ครับ พี่น้อง อ่อมผักขี้เหล็ก เสื้อตีนโง่ในด้วยกัน ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับ ทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ อันนี้กินอ่อมผักขี้เหล็กครับ เสิร์ฟกับตีนโง่ สุดยอดเลยครับพี่น้อง ขอบคุณครับผม ขอบคุณค่ะ โอ้ย พี่น้องก็ได้หลายอันอยู่ บ๊ายบายค่ะ บ๊ายบาย หลานพ่อน้อยครับ